Hello 啊，大家好啊，我係機械人。我哋係一個新嘅賽馬資訊頻道，提供穩定性嘅貼士同埋其他嘅賽馬資訊。我哋提供嘅所有貼士同埋資訊係完全免費嘅，麻煩大家幫忙按訂閱啦，撳埋隔籬嘅鐘仔，咁有新片咧就會馬上通知大家噶啦。咁就係對我哋最大嘅支持啦。第37個賽日，1月12號星期日，沙田嘅私家3跑道。賽事係10場，開跑時間係13:00。上戰貼士加提防嘅入圍係21匹，優勢入圍係18匹。詳細嘅賽後報告連結已經放咗喺我哋呢條片嘅片尾，如果大家有興趣嘅話，可以去參考一下。路程嘅分佈圖，1200米分別係第2、第4同埋第8場。1200米嘅泥地分別係第1、第3同埋第6場，1004米係第5同第7場，1006米係第9同埋第10場。上戰嘅成績簡報，機械人速遞成績。提供3匹，入圍1匹，重飛。落飛提供11匹，入圍6匹。回飛提供9匹，入圍4匹。10倍以上博覽區嘅入圍冷馬。第2場跑第3名越進知己32倍。第3場跑第4名無極勇將15倍。第5場跑第3名嘉應威風39倍。第5場跑第2名線路達飛11倍。第6場跑第2名奮鬥輝煌18倍。第6場跑第3名君志成14倍。第7場跑第4名安裕19倍。第8場跑第3名勁進非凡17倍。第8場跑第4名天竺貓34倍，優勢10倍以上嘅入圍冷馬。第3場跑第3名寶城智星14倍。第5場跑第2名線路達飛11倍。第5場跑第3名嘉應威風39倍。提醒返各位馬迷，機械人速遞會喺1月12號中午嘅12:30上載，大家可以留意一下。以下呢個圖表係重溫返主要數據近10戰嘅成績。以下呢個圖表係展示返優勢指數近10績嘅成績數據。第1場5班1200米泥地，機械人嘅選擇係7號逆市奇葩，標籤為高基；10號南區旺，6號蜂王，5號龍騰飛翔。呢一場嘅優勢指數馬匹係1、6、7、10。第2場4班1200米，機械人嘅選擇係8號騰龍四海，標籤為高基；2號高錦，9號樂河，3號科創世紀。呢一場嘅優勢指數馬匹係2、6、8、9、11。第3場4班1200米泥地，機械人嘅選擇係10號星火燎原，標籤為馬膽；4號天天灑落，標籤為高基；6號獵寶勤；1號長隆區。呢一場嘅優勢指數馬匹係1、2、3、4、10。第4場4班1200米，機械人嘅選擇係11號城中勇士，標籤為高基；1號新力好
8號旺旺快驅，6號勤得俱備。呢一場嘅優勢指數馬匹係1、2、6、8、10、12。第5場4班14米，機械人嘅選擇係12號幸運芙蓉，標籤為高機；2號衝上雲霄，標籤為高機；10號川河盈區；1號八千財星。呢一場嘅優勢指數馬匹係1、2、9、10、11、13。第6場3班1200米泥地，機械人嘅選擇係5號得心之遇，標籤為高機；12號越野大師，標籤為高機；6號花果猴王；2號海船時光。呢一場嘅優勢指數馬匹係2、5、6、9、12。第7場2班1400米，機械人嘅選擇係1號包裝天象，標籤為馬膽；8號陽光勇士，標籤為高機；4號勁進輝煌，標籤為高機；11號輝煌精英。呢一場嘅優勢指數馬匹係1、3、4、9、11。第8場3班1200米，機械人嘅選擇係6號真心傳奇，標籤為馬膽；1號勁進先鋒；8號糖不甩；4號運高八斗。呢一場嘅優勢指數馬匹係4、6、7、8、11。第9場3班1600米，機械人嘅選擇係6號但求開心，標籤為馬膽；5號遙遙領先，標籤為直博；2號舉步生風，標籤為高機；1號米奇，標籤為高機。呢一場嘅優勢指數馬匹係2、5、6、9。第10場3班1600米，機械人嘅選擇係14號立八村，標籤為馬膽；2號川河歲區，標籤為直博；11號本領輝煌，標籤為高機；4號平凡騎士。呢一場嘅優勢指數馬匹係1、2、8、14。今日機械人要提防嘅馬匹係第一場1號連心星，電腦級別係 B 減，機械指數係79，優勢指數係 Y， 非戰比係 7.56。第2場5號觀萬物，級別係 N， 戰比係 4.44。第3場3號黃龍飛將，級別係 A， 指數係94，優勢係2 set， 戰比係 29.03。第4場3號黑白，級別係 B 減，指數係81，戰比係 5.56。第5場5號至尊高超，級別係 A， 指數係95，戰比係 15.97。第6場7號有型人，級別係 B， 指數係80，戰比係 8.24。第7場12號玩笑，級別係 A， 指數係95，戰比係 8.33。第8場11號超霸勝，級別係 C， 指數係73，優勢係2 set， 戰比係 10.51。第9場8號銀亮奔騰，級別係 B， 指數係82，佔比係 9.07。第10場6號包裝名區，級別係 A， 指數係92，佔比係 7.82。以下呢個圖表係今日所有主力馬匹嘅參考資料。
以下呢個環節係今日所有非佔比項目嘅參考資料。機械人戰略特別馬膽區第7場1號、第8場6號、第9場6號、第10場14號。精選嘅單棍區第3場4、10、第5場2、12、第9場5、6、第10場2、14。1拖2嘅重心區第3場10拖4、6，第5場12拖2、10，第7場1拖4、8，第9場6拖2、5。1拖3嘅進取區第4場11拖1、6、8，第6場5拖2、6、12，第8場6拖1、4、8。第10場14拖2、4、11。我哋上次嘅賽後報告已經放咗喺呢條片嘅片尾，如果大家有興趣嘅話，可以撳入去參考一下。唉，開心嘅時間真係過得快。今日嘅賽馬貼士已經到咗尾聲啦，麻煩大家幫忙訂閱啦，撳埋隔籬嘅鐘仔，咁有新片呢就可以馬上通知你啦。咁就係對我哋嘅最大支持啦！如果未訂閱我哋嘅朋友仔呢，可以喺 YouTube 搜尋裏邊輸入機械人貼士，咁就可以揾到我哋嘅影片噶啦。最後，如果你喜歡我哋嘅影片嘅話，咁麻煩點讚同埋分享俾你嘅馬迷朋友啊！多謝晒大家嘅收睇同埋支持，我哋下次再見，拜拜。